안녕하세요. 현수예요. 옆지기하고 같이 관음사에 왔어요. 관음사는 제주도에 있는 절인데요. 관음사 가장 윗부분에 있는 나한전에 올라와서 제주시 경치를 내려다보고 있었는데요. 한 스님께서 차 한잔하고 가라고 말씀하시네요. 앞에 있는 화로 참 운치 있죠? 이 화로는 스님께서 인터넷으로 17만원에 구입하셨다고 하네요. 바닥에 널브러져 있는 나뭇가지를 발로 툭툭 분질러서 화로 안에 넣으시곤 저희에게 팔팔 끓고 있던 보이차를 한 잔씩 내어주셨어요. 스님께서는 저녁 공양을 위해 내려가셨고 저와 옆지기는 스님께서 내어주신 자리에 앉아서 따뜻한 보이차를 마시며 고즈넉한 산사의 풍경에 빠져 있어요. 제주도에 오게 되면 관음사에 들려서 이 분위기 한번 느껴보시기 바래요. 주변을 살펴보니까 까마귀들이 몰려오고 있네요. 까마귀들도 저희처럼 불멍을 좋아하나 봐요. 이렇게 새소리, 바람소리를 들으면서 불멍하고 있으니까 마음이 맑아지는 것 같아요. 저는 특별한 종교를 가지고 있지는 않지만 가끔씩 이렇게 절에 와서 멍 때리고 있는 걸 좋아해요. 보통 절은 산속에 있어서 공기가 맑아서인지 그냥 왔다 가는 것만으로도 머리가 맑아지는 느낌이 들어요. 아, 참 좋네요. 고즈넉한 산사에 앉아서 불멍하면서 나무 타는 향기를 맡고 따스한 차를 한 잔 마시는 이 분위기 너무 좋은데요. 여러분도 행복한 시간 보내시기 바래요. 그럼 안녕, 안녕.